আমি গো, আমি গো। এই, এই, গাগর ছাড়া মারিস না তো। কোবার না করে। তোর বেটা তাও ধরে আসেছে। মোক কছে, মা গি মা, ভাত দে, নি দিব তে লাত দে। হ্যাঁ? এনকরে আসে মোক তাও ধরে কবে? তোর বেটা, তাহলে দিনু একটা লাত। বুড়ারও টাকা পয়সা ব্যবস্থা কুইছে না নি কুইছে, বেটিরও দে বেহা নয়, এতলা দি মাজন হুল, মাজন আছে, ঘুরে ঘুরে যাচ্ছে, যে ইরো, ভেলসারও জোগাড় কুইছে না নি কুইছে, টাকা পয়সা। বেটিরও দে বেহা নয়, এতলা দি মাজন হুল, মাজনলা মেটপা লাগবি না। মাজনলা দি আছে, ঘুরে ঘুরে দে যাচ্ছে, কোনো বুড়ারও ধুন চিন্তাই নি। টাকা পয়সা ব্যবস্থা করবে না, মেটপা লাগবি নি মাজনলাক। কোনো তো বেন কি চেও গেও নি কচে, ধুন চিন্তাই নি। গন্ধ। আল্লাহ, শিব ঘরা উঠিয়েছিনু। কি ভালো লাগছিল বট গাছটার লগা। ইলা ভুকের চোদনে, এনে তো মুই পেটু লোকটা ভুকের চোদনে খালি ঘর আসতা লাগাছে। কিন্তু রোদ গান কিরকির করে লাগাছে, হেই ঘর যাও। ভাত না হইছে না নি হইছে, এখানে রোদ গান কিরকির করে লাগাছে, ঘর যাও। ভাতলা হল না নাকি, ঢেমনি? ভোক লাগিছে, ভাতলা দে জলদি করে, মোক ঘরত একদম খুব গরম করছে, শিব ঘরে যায় বুড়ি রবা লাগে, গাছটার লগা। তো কি ভাতলা শুনিছে, ঢেমনা? বেটির দে বেহালো, মাজলা দে হুইছে, মাজলা দে আসেছে, প্যান্ডেলের মিরো, প্যান্ডেল বালারও আছে, মাছ বালারও আছে, উলাক কে মেটাবে? উলাক মেটপা লাগবে নি, ধুন চিন্তা আছে তো, অকজারা। তোক লাগে ভাত আর ভাত, আর গহন মারিম লাত। তে কি কবা কছিস গে? কিডনির বেচি দিম নাকি, হ্যাঁ? তোক মুই কিডনি বেচবা করি রে, ঢেমনা? কিডনির দারু খাই খাই তো তুই কিডনি জ্বলাই দিছিস। ওরে কিডনি বেচে তো মোর 50 টাকা মালা নি মিলবি। তে কি কবা কছিস গে? তুই একো ঢেমনি। আপ আসলো না লাইনত। ই তো বন্ধন নলে না। আমার কেবা কেবা বলে, আমার শিবানী টিবানী, আমার বলে লিবে, বন্ধনে বলে, অফিসারটা আসবে বলে। দে যাইস দিকে যোগাযোগ করিস দিকে আমার সঙ্গে। আর বন্ধন লে লিমো, তেনা খোটে খোটে বন্ধন লিয়ে মাজনলা মেটা দিমো, তেনা খোটে খোটে মেটামো বন্ধন র। হবে নি বুদ্ধি র। ঠিকই কলো কথা র। সান কর হইতে যাম, যোগাযোগ কম, কে কে এই বন্ধন টন্ধন লাছে। দে ভাতলা দে আগে, খাইলু। তোর কোনো কাম ধান্দা আছে কোনো, খালি ভাত আর ভাত, চ। এমনি ঘরতে রই, ম্যানেজারটা আসছে, মুই যাচ্ছি বাজার দি, বুঝলো? আচ্ছা, ঠিক আছে। কি করে? মা! বেটা! মা! বেটা! মা, মুই কেরম লাগাছু? তুই তো মাছ মারার মতন কচিস, বেটা। মা, মুই মাছ মারার মতন কেন কচু কি? মাছ মারার মতন দে কবো নি, তে তুই তো গামছা হান পিনিয়েছিস, তে তুই বন্ধন অফিসারটার মতন কবো। উই, ঠিক আছে তো। কি করে? কি করে? দাদা, বলছি, দিলখুশদের বাড়ি কোনটা? শালা নাই তো মশাই বাংলা বলছে রে, মোকে বাংলা ঝেড়া লাগবে আপ। দাদা, তিন জায়গায় যাবো, বেঁকা হবে ওই জায়গায়, বেঁকা হয়ে তারপর আরেকটু আগে যাবা, আগে যে ওই জায়গায় একটা গাছের মধ্যে একটা দিদি বসে আছে, হাওয়া খাচ্ছে, না পুছবো, মুই নি জানি। শালা খুব ঘাতক লোক, নি পাবে তো কয় দো, খালি মোর টাইম লস করল। আলা দিলখুশরা ঘর কোনছা পানু? এখান রোদের। যাও, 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 যাও। আসলেন স্যার, আসলেন, বসেন, বসেন। বসেন স্যার। তো দিদি, লোনটা কিসের জন্য নিতে চাও? কি কবেন স্যার, বেটি ভাই আমার সবগুলা ডং ডং হয়ে গেছে। হ্যাঁ, কিগুলা ডং ডং হয়ে গেছে? পয়সা স্যার, পয়সা। ও, আমি আবার কিবা কিবা ভাবছিলাম। তাহলে দিদি, আপনার নাম কি? ও স্যার, নামটা দেখন সরি। ও, দুধের সরি। ধই, শালা বোকাচোদা। ও স্যার, আজকা নিকলি গেল ঘরের ভাতাটাকে অন করে কই না, তো উতানে কথাটা নিকলি গেল। ও, তাই নাকি? আপনি তো আমাকে চমকাই দিলেন। দিদি, আপনার টাটে কি? আই অফিসারটা বেটা, আমার টাটিগান পছন্দ পড়ে গেল। ও স্যার, একটু ওদিকে চলেন। আসেন স্যার, আসেন, আসেন, আসেন। ওই তো স্যার, বাঁশ, কঞ্চি, সিন্টি দিয়ে টাটিটা বানাতে হয়। কি করবো স্যার, গরিব লোক। দিদি, আপনাকে আমি টাটি বেড়ার কথা বলিনি, টাইটেলটার কথা বললাম। ও স্যার, টাইটেলটার কথা বলছেন, আমি ভাবছি টাটিগুলোর কথা বলছেন, যে আমি গুজুয়ানি লোক। ও স্যার, টাইটেলটা সিংহ স্যার, সিংহ। ও সিংহ, তাহলে আপনার লোনটা সাকসেসফুল। আপনি আমার অফিসে গিয়ে সব ডকুমেন্টগুলা জমা করে দিবেন, আপনার লোনটা পেয়ে যাবেন। তেই, মনা বলে খাবার সময় বেয়া করলিছে না? 7 দিন তো ঘুরে বেড়া যায় খুব মোটরসাইকেল হুতিতে হুতি। মারি কোন একটা সরকারিওয়ালা, চাকরিওয়ালা, দুলা পালরি মারি মোক ভুলি গেল। 4 বছর তোমাক ভালোবাসি মুই। মোর ভালোবাসার কোনো দামই নি দিলে ভাই। মারি। চুপ, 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 চুপ। মারি মনটা কথা লা, উঠে বাজার যাওয়া না, কত টাকা ফাঁসি রাখে, মরি যাওয়া লা। দেখ ভাই, তুই মরলেও দুইটা পিস খাম মুই, ভাই। তুই বাঁচি রইলেও দুইটা পিস খাম। তুই ভাই মোর শখ না দুশমন রে, তুই মোর বেহার ভোজ খাবার আশা রাখিস, মরি গেলে তুই মোর ভোজ খাবো রে, দুইটা ঠুমারি। হ্যাঁ? তুই মোর শখ না দুশমন, তুই কোথাও আগে? তুই জেনে ভাবি তা ভাই। দেখ ভাই, কান্দলে নি হবে। ও বেয়া করলিছে, না তো বেয়া করলে যা, ঘরত যা। তোর মাক তোর বাপ কো, মোক বেয়া দাও। হ্যাঁ, ঠিকই কথা কলো ভাই, বেয়া করছে, মো বেয়া কর, মো রাখো, তুই মো ছুঁড়ে করলে মোর সালাত বেড়া। মনাই বেয়া কর পারে, মুই বেয়া কর পারু নি, ছন্ডা লোক তো। মুই এত দিন তো কত বেয়া দে, মোর দিদির সঙ্গে একেবারে বেয়া টেয়া দিবে নাই। মুই যে হোক, বেয়া কর, মাঝে বেয়া নিতে তারপরে দেখবে, ভাই। কি করে? কি করে? ও মা! কি করে? মাগে! ও মা! ও মা, ভাত দিব দে, ভাত দেগে, নিওলা করিয়া লাত দেগে। কি করে? কি করে? No, no. হায় উলা, ফির কি হচ্ছে তো ঘরত? লড়াই করছে না কিতে? ওই, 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 ওই। ওই, ওই, কি হল, কি হল? গাবুর বেটারে কিয় মার দিছে না মারে? আর কো মনে করে, কো, কো। ওই, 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 ওই। কি করে? তোর বেটা বাইর দিতে আসে, কত মাগে মা ভাত দে, নি দিব তো বলে লাত দে, উতান মম ভেকত করে লাত দিছি। কি পাইছে? কি পাইছে ভেলিয়া আদমিরা? হ্যাঁ, এতান টিটি পুরা রোদের কি অরতান আমি ভাতলা না রে রাখিছু? যেরকম বাপ, সেরকম বেটা, ভেলিয়া আদমিলা। কি আছে? তো তাও দেখা কি বেটার মারবাই লাগবে নাকি? গাবুর বেটার কেন করে মারছে? কি হল রে বাবু? কিয় মারছে তুই? তোমাক মুই কইছু না, মোর দিদির সঙ্গে মোক একেবারে বেয়া দে দো, কেন তোমাক মোক বেয়া দন? ভেলিয়া আদমিরো কাকারে লাত দিল? মোর তিতে আরেকটা লাত দিবা লাগিল না? বেশি করে এইলা বুদ্ধি দিল তোক রে। বাপরে, একটা বুদ্ধি মুই দিস নু, ওর পাশে আলাই মারবি মোক। তোক তো বেটা কইনা কে দিবে রে বেটা? তুই তো খেরি কেন একখান টিনটা দুই খানি কো বাজি, তো কইনা কে দিবে? থাম, খড়ি কাটু না, দুই খানি কো বাজি, আলাই দেখে গালাই। লে, দুই খান কয় দেনু, এবার বেয়া দিত মোক। ভেলিয়া আদমি, মোর সাথে মজাক করছিস, এইটা তো রোদ খানি লাগিয়েছে, চল। চল। থামো, মোক ঘর থেকে লিকলা দিল না, মুই আসিম কেনে করা, 6 মাস বাদ আসিম, তারপর দেখবো মোক একদম। থামো, মোক কুইনা আনি দিবি না, দেখবো এমন একটা কুইনা আনি না, চিত্রহার ওয়ালি, তারপর বুঝবো। বেবি, কি হল? বেবি, কত দূর আর? বেবি, কুচকুচ আছে। আমি শাড়ি পরতে জানি না। সবর কর বেবি, সবর কর, খুলি দিব ঘরত যালা। হামার তে লোকলা যদি গরম করছে তো। লোকলা যদি হামার তে এনে দেখে বেবি তো কিছু কিছু ভাবি লিবে, চিত্রাহারের কিবা ভাবি আমাদের দিকে তো হেমন করে বেড়ায়। না, ওলা বেবি হামার তে নি চলছে, চ না চলো, চলো, জলদি চলো, আরেক জেরা আছে, ঘুটি দেখা আছে না বেবি, ওইলা ঘর হামার বেবি। ওই যে ওটা। লাজ করলে নি হবে বেবি। ঠিক আছে বেবি, চলো। চল বেবি, আরেক জেরা খালি। থামো। আহি, ওরা ঢেমনার বেটা নাকি রে? মারি, ওরা কোন অবতার লিয়ে আসছে রে? মারি, হেট, দেখতে দূরতে ওয়াও ওয়াও লাগাছে, আর লগতে বুঝি দুর্গার মতন লাগবে। মা গে। মারি, এক তেরে বুদ্ধি মুইয়ে দিছু, খালি মুই ইয়ারা চড়াইনু, গাছে চড়াইনু। সেতকুলে লিয়া নিজে মারি ভাগাই রে। ওই রে, বুদ্ধি তুই দিছলু? হ্যাঁ, দেখা আমার চলি। শক্তি দাই কে ফির? ইয়া করণ ডিগির রে, টাউনের মেয়ে রে। তোর ভাউজি হবে, ভাউজি। শক্তি দা, মালটো সেইছে। এই মারি, তুই তোর ভাউজি হবে, লাজ। ভাবো, ও আমাকে মাল কেন বললো? বেবি, তুই বুঝবা নি পাবো বেবি। হামার তি যেলা সুন্দরী মেয়ের আছে না, হ্যাঁ। বেবি, ওইলাক না হামার তি মাল কছে মাল। ও। জানিস নি বেবি? ইস, লাজ লাগিল বেবি, চ। চল, চলো, চলো। গরম করছে বেবি। হ্যাঁ বেবি, গরম করছে। আর বেবি, একটা কথা বলবো? হ্যাঁ বেবি, কো। তোমার বাবা মা আবার মানবে এটা বিয়ে? বেবি, হামার তি আর কি তোর মতন ওয়া ওয়া কোনো একটা মালও নিছে বেবি, তোকে মানি লিবে মানে। আমি এত সুন্দর লাগছি। বেবি, একদম সুপার। ও মা গো, আমি বেবি, শাড়ি পিনে আরো ডেঞ্জার বেবি। ও মা। মানে চলো, চলো বেবি, চলো, চলো, তাড়াতাড়ি, তাড়াতাড়ি। বাবু, এটা তোমাদের বাড়ি? হ্যাঁ বাবু, ইলা হামার ঘর বাবু, চ, চ, চ বাবু, চ। ওই মা, ওই মা, ওই মা। হাগি মা, বাবুরো না কিতা কি? ভেলা দিন পর বাবুরো গলার শুনা গেল কি মা? মা, হিনো করে কি দেছে রে তোর পুতো করোনা? মা, ইরো চাইনিজ থেকে আসা করোনা নি, ইরো তোর পুতো করোনা, ইয়ার নাম তো করোনা গে মা। কি কলো? তুই কুইনা লিয়ে আসলো? তো ঘর দুয়ার কিছু নি দিম, নান দহরা দিম, নান দহরা রবা হবে। তুই আর কিচ্ছু নি পাবো, না পাবো ঘর, না পাবো দুয়ার, না পাবো জাগা, না পাবো জমি, তুই কিচ্ছু নি পাবো। কি হল, কি হল, কি হল? কি হল গে, মাইরন মা? কি হল? দেখ তোর বেটা কি কাণ্ড করি। তোর বেটা কুইনা পালা লিয়ে আইছে, মোর কি আশা আছে নি বেহাই দিবার? ও কুইনা পালা লিয়ে আসবে। হেই কইনা, আর ভালো হয়েছে, মারপিট করিস না, যেইলা হবার হয়ে গেল, আর পাইছে তো মানি লিবা লাগবে, চুপ, চুপ, চুপ। মাইরো, অনেক চুপ, চুপ। যাও বাবু, যাও, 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 ঘরত যাও, যাও, মাইরো লিয়ে ঘরত যাও, যাও। মুই বন্ধনের কিস্তি দিবা যাছু। ভালো করে পাকা চুলি রাখা পতা। দাদু, ওকে চকলেট খাবা দিব না? উঠা, উঠা, লেমন জুস খাবা দিন তো। খাবো? মাঝখানে একটা চকলেট খাওয়া দিন। কাউকে আমি পালাবে গেছনু, দেখাই নি পাও, সাঙ্গুলকে পালাবে গেছনু দে। উঠবে আলা তোর কাকি আলা। বৌমা! বাবা, আমার ভুল হয়ে গেছে। আমার সকালে সারা ট্যাঙ্কির জল খায় অভ্যাস হয়ে গেছে তো ওলাতে। বৌমা, তোমার ট্যাঙ্কির আর আমার নাকটার মধ্যে পার্থক্য বুঝা পাচ্ছন নি? চল, যেই হবার হয়ে গেছে, তোর মা গেছে এই বন্ধন দিবা, যাও, ভাত নানো। ঠিক আছে বাবা। 2 hours later. বাবা, ভাতলা হয়ে গেছে, হাত ঠেংলা ওখানে বসো খাবা। ঠিক আছে, ঠিক আছে, তোমার ভাতলা দাও, আমার ঠেঙাতলা ধুয়ে আসছি। এই ভাত থাকলা তো ফের ভালো করছে, খাওয়া লাগবে জলদি করে। মুই ফের শুনিছু, করণডিগির লোকের ওই বড় লোকের বেটিলা ভাত শাকে বলে নান পায়নি জানে, ভাত শাকলা তো ফের সেই চকচক করছে। এই রে, ডিমারও নাকি? বলি। ডিমার তখন কটকট কেন করছে তো ফের? আই ফের বলেছে। আই, ডিমারও তো ছিলে কেন? কাঁচা খুই নাকি? কাঁচা দিয়ে দিছে গে মা। কি করে? হ্যালো বন্ধুরা, তোমাক আমার নতুন ভিডিও হান কেমন লাগিল একটু কমেন্ট করে জানান। আর যদি ভিডিও হান কোনোটা খারাপ লাগে তো ক্ষমা করে দেন, কেন যে আমার নতুন নতুন ভিডিও বানাচ্ছি তো, আগের মানে ই নেক্সট পরবর্তীতে ভিডিওলা ভালো দিবার চেষ্টা করমু। আর তোমা যদি হামার ইউটিউব চ্যানেলটা নতুন নতুন আসন, তো চ্যানেলটা সাবস্ক্রাইব করবন, লাইক করবন আর শেয়ার করবন। আর যদি কিছুলা ভুল হয়ে থাকে ভিডিও খানত, তে হামাক একটু কমেন্টত জানান, যেন হামা